하나님은 과연 계시는가? 神は本当におられるのか？ 여러분 한번 새해는 질문하시고 시작하시기 바랍니다. 一度そのような質問を持って新年を始めてみてください。 세상 사람들은 하나님의 존재를 부정합니다. 世の人々は神の存在を否定します。 그건 당연한 겁니다. 当然なことでしょう。 영이 죽은 자이기 때문에 하나님을 부정할 수밖에 없습니다. 霊が死んでいるため神を否定するしかありません。 과학자나 종교인들 하나님의 창조를 부인합니다. 科学者や宗教人は神の創造を否定します。 그래서 인간의 문제는 인간이 스스로 해결할 수 있다고 말합니다. また人間の問題は人間自らそれを解決できるとも言います。 어떻게 보면 하나님을 우리 인간이 접촉할 수 없는 비인격적이고 어떤 신비로운 존재로만 생각하고 있어요. また神という存在を人間が触れることができない、人格も持っていない神秘的な存在だと認識しているでしょう。 교회에 앉아 있는 분들이 하나님의 존재를 의심하면서 앉아 있는다면은 그분은 집에서 텔레비 보는 게 나아요. 教会に座っている皆さんが神の存在を疑って、また意識していずに座っているなら、家でテレビをいた方がマシかもしれません。 2부 예배 보시는 분들은 저는 좀 믿음이 좀 있다고 봅니다. 2部の礼拝にいる皆さんは少し信仰があると私はそう見ています。 새해를 시작을 바로 하셔야 돼요. 新年を正しく始めてください。 틀린 믿음 가지면 인생 12월 달 틀린 결과 옵니다. 間違った信仰で始まると、12月になって間違った結果が訪れます。 성경은 분명히 말씀합니다. 聖書は確かに言います。 어리석은 자는 그 마음에 이르기를 하나님이 없다 하도다 그랬어요. 愚かな者は自分の心に言う、神はいないと。 여러분 하나님이 있을까 말까 그렇게 하면 여러분 실패합니다. 神が本当にいるだろうか。そうなると皆さん失敗します。 로마서 1장 8장에 ローマ書1章8節に、 그들이 마음에 하나님 두기를 싫어한다 그랬어요. 彼らは心に神を置くことを拒むと言います。 하나님을 부정하면서 불신자들은 우상, 미신, 점술, 종교를 따라가고 있어요. 神を否定しながら、不信者たちは偶像や占い、宗教についていきます。 하나님 없다 그러면서 神がいないと言いながら、 새해 되면 많은 하나님을 만나러 복받으러 가는 겁니다. 新年になるとまた神の祝福を願い求めながら集まります。 여러분 하나님은 사람이 없다고 해서 하나님이 없는 게 아니에요. 神は人がいないからといっていない方ではありません。 사람들이 있다고 해서 하나님이 존재하신 분이 아니에요. またいるからといって存在する方でもありません。 하나님은 스스로 계신 분이에요. 神は自らおられる方です。 I am that I am. 나는 나다 그 말이에요. I am that I am。私は私だと紹介されま 나는 した。 스스로 있는 존재라 그 私 말이에요. は自らいる存在だと。 여러분 세상을 한번 보세요. 世を見てください。 결과가 있는 것은 원인이 있다는 말이에요. 結果があるということは、その原因があるということです。 그게 무슨 말이죠? どういうことでしょう 자, か？ 새 집이 완성했어요. 例えば、新しい家を建てました。 그럼 결과죠. 完成したということは結果です。 결과는 원인이 있어요. 그 집을 지은 원인이 있기 때문에 결과가 있는 거예요. その新しい家が建てられたのは、それを建てるしかなかった原因があるから、新しい結果が生まれたわけです。 자동차가 만들어 나왔습니다. 例えば、車が作り出され 그건 ます。 결과지요. それは結果です。 결과는 원인이 있기 때문에 만든 사람이 있기 때문에 결과가 보이는 거예요. それを作ったものという原因があるため、その結果が現れています。 해와 달과 별이 밤에는 낮에는 우리가 볼 수 있어요. 太陽や月、星を私たちも見ることができます。 그건 결과예요. それは結果です。 만든 원인이 있기 때문에 결과가 있는 거예요. それが作り上げられた原因があるわけです。 애가 태어나왔다. 子供が生まれました。 지가 스스로 태어나왔어요? 自ら生まれた人はいません。 나오고 싶어서 나옵니까? 出てきたかったから出た子もいません。 애가 만들어진 결과예요. 子供が生まれるのは結果です。 애를 만드는 부모가 있는 거예요. 子供を作る、また両親がいます。 그게 세상 우주입니다. それが宇宙です。 여러분, 세상은요, 우주는 결과잖아요. この世、この宇宙は結果です。 해와 달과 세상을 창조하신 원인 하나님이 계시기 때문에 결과가 있는 거예요. 太陽、月、星を作られた神がおられるので、その結果が現れています。 여러분이 그냥 만들어져서 인간이 人間がただ作られたのでしょう。 우리가 좀 무식할 때는 진화론이 먹혀 들어갔어요. 私たちが少し無知であったときは、進化論も納得したでしょう。 예전엔 과학도 없고 우리 지식도 없고 좀 무식했어요, 인간들이. 以前は人間の知識も無知でした。 그랬더니 인간이 뭐 진화돼가지고 뭐 이상한 게 아메바가 합쳐서 뭐 원숭이가 해서 뭐 그건 무식할 때는 통하는 거예요.
人間が進化して猿からこのようになった。それは本当に無知な時は通じる話です。 지금 뭐 많은 사람이 창조론을 믿습니다. 今は多くの人が創造論を信じます。 여러분은 원숭이 자손이 아니에요. 皆さんは猿の子孫ではありません。 그럼 왜 지금 원숭이는 왜 변화가 되지 않습니까? じゃあなぜ今の猿は変わらないのでしょうか。 진화된다면 지금도 우리가 진화돼야 될 거 아니에요. また進化がなっているなら、今私たちも進化していかなければいけません。 하나님은 우리가 원래 이들이고 만드셨어요. 神は私たちをもともとこの人間の形として作られました。 새해는 제가 요한복음을 말씀을 드릴 겁니다. 新年、ヨハネの福音書を語ろうと思っています。 저는 목사님 성경을 66군인데 어느 것부터 읽으면 좋겠습니까? 물어보면 저는 요한복음부터 읽으라 그래요. 66巻がある中、どの聖書から読めばいいんでしょうかと聞かれると、私はヨハネの福音書を言います。 요한복음은 말씀이 예수님이 하나님이 인간 몸을 입고 오셔서 이 땅에 우리에게 하나님을 보여주시는 거예요. ヨハネ一章に書いてあるように、神が肉となってこの世に来られ、私たちにその姿を見せられました。 요한복음에는 예수 생명, 예수 능력, 예수 축복이 다 들어있어요. ヨハネにはイエスの命、イエスの力、イエスの祝福すべてが入っています。 여러분 교회에 와서 복음을 모르면 복음이 그리스도지요. 그리스도를 모르고 교회에 나오면은 기독교 우상과 똑같아요. 福音を知らず教会に通っていると、ただキリスト教という偶像と違いがありません。 복음을 모르면 하나님을 막연히 뜬구름처럼 여러분이 느끼게 되는 거예요. 福音を知らないと神を漠然的な浮いている雲のようにしか体験できません。 교회 다니면 잘 되겠지. 教会に通うとうまくいくだろう。 잘 될 것 같아. うまくいきそうだ。 그건 종교 생활이에요. それこそ宗教生活です。 교회 와서 복음을 모르고 그리스도를 모르고 여러분 교회 다니면 어느 날 여러분이 영적 문제 옵니다. 教会に来てキリストの福音を知らず通っていると、ある日霊的問題はやってきます。 정신 문제 옵니다. 精神的な問題も来 복음을 ます。 모르니까 당하는 거예요. 福音を知らないとやられます。 여러분이 복음을 모르면 사단에게 당하고 환경에 당하고 인격에게 당하고 인간들에게 당하는 거예요. 福音を知らないとサタンに、人間に、環境にやられます。 하나님이 내 속에 와 계시는데 神が私の中に来ておられるのに、 내가 복음을 흐리멍하게 알고 있다 이 말이에요. 私が福音を適当に知っている。 하나님이 내 속에 계실까 안 계실까? 그건요 실패하는 거예요. 神が私の中にいるだろうかいないだろうか、それは失敗です。 그럼 뭐라 그럽니까 이 사람들이? じゃあ世の人は何と言いますか。 교회 다니도 별 것 없다 그래요. 教会に通っても変わらない。 교회 다니도 소용이 없다는 거예요. 教会に通っても意味がない。 그 사람은 말을 잘한 거예요. 正しく言った言葉です。 교회 다니는 곳이 아니에요. 教会は通うところではありません。 교회는 예수 그리스도를 믿는 곳이에요. 教会はイエス・キリストを信じるところです。 교회 다니지 말고 믿으세요. 教会に通うのではなく信じてください。 성경은 뭔가? 聖書は何なのか。 하나님은 말씀이에요. 神の御言葉です。 하나님은 영이시니 우리 인간의 눈으로 영이신 하나님을 볼 수 없어요. 神は霊であるため、人間の目で霊である神を見ることはできません。 하나님이 눈에 안 보인다고 불신하고 안 믿습니까? 神が目に見えないからといって不信仰して信じないのでしょうか。 우리가 사는 세상에는요, 눈에 안 보이는 게 더 중요해요. 私たちが生きているこの世は目に見えない方が重要です。 여러분의 생각 눈에 보여요? 皆さんの考え、目に見えますか？ 정신 보입니까? 精神が目に見え 여러분 ますか？ 사상 보입니까? 皆さんの思想が目に見 공기가 えま 눈에 すか？ 보여요? 공기는 우리가 조금만 2, 3번 못 마시면 죽어요. 空気が目に見えますか？しかしそれを吸い込まなかったら私たちは死ん 여러분 でしまい 사랑이 ます。 눈에 보입니까? 愛が目に見えますか？ 감정이 눈에 보여요? 感情が目に見えますか？ TBC, MBC 방송 전파가 눈에 보입니까? 放送の電波などが目に見えますか？ 뭔가 세상에 에너지가 있어요. 에너지가 눈에 보입니까? 世にあるエネルギー、それが目に見えますか？ 있잖아요. しかしあります。 눈에 안 보이는데 여러분이 믿고 가지고 있잖아요. 目には見えませんが、皆さんは信じているし、またそれを 제 持ってい 소리가 ま 눈에 す。 보입니까? 私の声が目に見えますか？ 안 보이잖아요. 見えません。 그럼 제가 존재하지 않습니까? じゃあ私は存在していないのでしょうか？ 말도 안 되는 소리를 하고 있어요. 話にもならないことです。 하나님은 영적인 존재예요. 神は霊であられます。 영적인 존재니까 눈에 안 보이는 거예요. 霊である存在であるため目には見えません。 하나님은 눈에 안 보이셔야 돼요. 神は目に見えてはいけません。 하나님이 몸을 갖고 있으시면요. 여기 있으면 여기밖에 제한적인 하나님밖에 되질 않아요. もし神が肉を持っていたとしたら、
神がおられる場所、そこに制限されてしまいます。 세계적인 시공간을 초월할 수가 없는 분이 되는 거예요. 時空間を超越することなどできない方です。 영은 시공간을 초월합니다. しかし、霊は時空間を超越します。 내가 여기 있어 내 생각이요 시공간을 초월해서 미국에 있는 한국인 내 아이들을 생각하고요 기도할 수 있는 거예요. 例えば私はここにいても、外国にいる家族や子供たちを考えながら祈ることもできます。 그래서 하나님의 말씀은 하나님을 표현하는 수단이에요. なので、神の御言葉は神ご自身を表す手段です。 하나님이 말씀을 통해서 우리에게 나타나시는 거예요. 神は御言葉を通して私たちに現れます。 형체는 볼 수가 없지만은 形を見ることはできませんが、 하나님은 말씀을 통해서 우리에게요 나타나시는 거예요. 神は御言葉を通して私たちに現れます。 제가 녹음 가지고 우리 위원장님 미국 가는데 미국 가서 내 아는 사람에게 내 말을 좀 들어주라. 녹음 틀면은요 내가 거기 없어도요 저를요 나타내는 거예요. 例えば、イオン長老がアメリカに行くとして、私がアメリカにいるある人に伝えたいことを録音して渡すんであれば、私がそこにいなくても、その人に私を表すことになります。 성경 말씀은 하나님인 것을 표현하는 소리예요. 聖書の御言葉は神ご自身が神であることを表している音であります。 하나님의 말씀은 하나님이 전달하는 수단이에요. 神の言葉は神ご自身を伝える手段です。 하나님 뜻이 뭔지, 神の御心が 내가 何であ 뭘 るのか、 계획하고 있는지, 私が何を持っているのか、 너희들 어떻게 해야 될 것인지, またあなた方は何をしなければいけないのか、 하나님의 뜻을 전달하는 수단이 말씀이에요. 神の御心を伝える手段がまた御言葉です。 말씀은 하나님의 계시예요. 御言葉は神の啓示であります。 세상이 과거에 어떻게, 현재가 어떻게, 미래가 어떻게 될 것인가를 우리에게 계시해 주고 계셔요. 過去、現在がどうであって、また未来がどのようになるかを啓示しておられます。 그래서 하나님은 말씀으로 역사하시는 거예요. なので神は御言葉で働かれます。 하나님을 볼 수가 없어요. 神を見ることはできません。 그런데 하나님을 볼 수 있도록 하나님이 인간을 몸을 입고 이 땅에 오신 분이 있어요. 그분이 하나님이신 예수 그리스도인 겁니다. しかし神を見ることができるよう、言葉が肉となってこの世に来られた方がいますが、その方がイエス・キリストです。 예수 그리스도는 말씀이에요. イエス・キリストは言葉です。 하나님이시라 이 말이에요. 神ご自身であられる 예수 ということ 그리스도는 です。 구원자예요. イエス・キリストは救い主です。 인간이 인간을 해결할 수가 구원해 줄 수가 없어요. 人間が人間を救うことはできません。 내가 여러분의 문제를 어떻게 해결할 수 있어요? 私が皆さんの問題、どのように解決できるでしょうか。 사단 문제를 어떻게 해결하냐? サタンの問題をどのように解決するのでしょうか。地獄の問題をどのように解決できるでしょうか。 죽음 문제를 어떻게 해결합니까? 死の問題をどのように解決できるでしょうか。 인간은 제한적인 존재예요. 人間は制限的な存在です。 인간은 인간의 문제를 근본적인 문제를 해결할 수가 없어요. 人間は人間の根本的な問題を解決することはできません。 그래서 인간이 해결할 수 없으면 인간은 다 멸망받고 죽을 수밖에 없기 때문에 사랑이신 하나님이 인간을 몸을 입고 말씀이 인간의 몸을 입고 이 땅에 오신 분이 예수 그리스도라 이 말이에요. となると全ての人間は滅びるしかないので、神ご自身、言葉が肉となってこの世に来られた方がイエス・キリストです。 2024년 새해는 내가 어떻게 하면 성공하고 응답 받을 수 있나? 2024年、私がどのようにすれば答えられ、また成功することができるだろうか。 있습니다. あります。 여러분이 하나님 말씀을 내가 얼마나 붙들고 삶 속에 적용하는가에 따라서 하나님이 말씀 안에 예정해 두신 응답을 여러분은 받을 수 있는 거예요. この神の言葉を私がどれくらい握りしめ、どれくらい適用するかによって、言葉の中に予備されている神の答えを皆さんが味わうことができます。 여러분은 아무도 안 도와줘도 괜찮아요. 誰も皆さんを助けてくれなくても大丈夫です。 도와달라고 이야기할 필요도 없어요. 助けを求める必要もありません。 여러분은 세상을 이길 수 있는요 비밀을 가지고 있어요. 皆さんはこの世に勝つことができる奥義を持っています。 뭘 얻으려고 하지 말고 받은 걸 쓰시라 이 何か 말이에요. を得ようとせずに、すでに与えられたものを用いてください。 하나님께서 구원의 축복을 주신 그 축복을 가지고 세상에 활용하시라 이 神 말이에요. が与えられた救いの祝福、それをこの世で活用して使ってください。 새해는 이렇게 기도하세요. 新年はこのように祈ってください。 새해는 하나님, 내가 하나님 말씀 위에 서서 인생을 살아갈 수 있도록 말씀 위에 서게 하소서. 私が新年は神の御言葉の上に立って歩むことができるよう、言葉の上に私を立たせてください。 내가 말씀 위에 서서 살아가게 하옵소서. 私が御言葉の上に立って
歩んでいくことができます。 하루하루 내 생각, 내 사상, 내 마음, 환경에 따라 살지 말고 환경이 어떤지 간에 환경 위에 말씀 위에서 살게 하소서. 私の考え、思想、心が環境によって動くのではなく、神の御言葉の上に立って動くことができます 뭐 ように。 이렇게 기도하세요. そのように祈ってください。 하나님, 내가 힘들고 어렵고 피곤하고 이럴 때 하나님의 말씀만 생각하게 하소서. 私が疲れているとき、大変なとき、苦しいときに、神の御言葉だけを考えることができます。 내가 어렵고 힘들고 고난하고 피곤할 때 하나님 말씀만 붙들게 하소서. 苦難と苦しみ、問題の中で神の御言葉だけを握りますように。 여러분이 인생이 하나님 말씀, 로고스, 말씀 속에 들어간다면은 여러분 인생은요, 거기에서 모든 걸 다 얻을 수 있는 거예요. 皆さんの人生が神の御言葉の中にさえ入ることができれば、その中から全てを得ることができます。 그래서 여러분 교회 와서 말씀이 답니다. なので、教会に来た皆さんに御言葉が全て 여러분은 です。 생각 믿지 마세요. 틀린 거예요. 皆さんの考え、間違っているものなので信じないでください。 하나님 말씀 잡으세요. 神の言葉を握ってください。 사람이 여러분이 어떤 소리 합니까? 틀린 소리예요. 사람 말 듣지 마세요. 人が何かを言いますが、間違った言葉なので人の話を聞かないで 여러분의 ください。 생각도 듣지 마세요. 皆さんの考えも聞かないでください。 만약에 여러분의 생각을 들었더라면 여러분 지금 성공해야 될 거 아니에요. もし皆さんの考え通りに生きてきたなら、皆さん今成功していなければいけません。 응답받고 잘 돼야 될 거 아니에요. 答えられてうまくいっていなければいけません。 여러분 자신을 잘 되게 하는 것이 여러분 자신이지 나를 망하게 하고 실패하고 나를 병들게 만드는 거 나라는 그런 사람은 없어요. 私自身を失敗に導き、病気に導き、崩す私という存在はありません。 그래서 금년은 기도하면서 새해는 말씀으로 좀 들어가야 되겠다. なので新年は本当に御言葉の中に入らなければいけない。 좀 복음서로 들어가야 되겠다. 福音の中に入らなければいけ 우리가 ない。 너무나 많은 걸 듣고 있는데 정말로 중요한 이 복음 그리스도를 놓치면 힘들겠다. 그래서 요한복음을 말씀하려고 그래요. とても多くの話を聞いているが、重要な御言葉を逃してしまうとダメだから、ヨハネの福音書を一緒に見ていこうと思っています。 여러분 하나님 보려고 할 필요가 없어요. 皆さんは神を見ようとする必要 이미 があり 우리는 ます。 하나님을 봤어요. すでに私たちは神を見ました。 예수가 그리스도가 이스라엘 땅에 오셔서 십자가에 돌아가시고 십자가에 죽으시고 부활하셔서 내가 하나님이라는 사실을 우리에게 보여주었어요. イエス・キリストがこの世に来られ、十字架を背負われ、蘇ったことによって、ご自身が神であることを見せられました。 그분이 성천하셔서 성령으로 지금 여러분 심령 속에 다 와 계시는 거예요. その方が焦点なさって、今皆さんの心の中に聖霊となって来ておられます。 그래서 구원받은 자는 하나님을 부인하는 게 더 어려워요. だから救われた者にとっては神を否定する方が難しいです。 하나님을 믿는 게 더 훨씬 편해요. むしろ神を信じる方が楽です。 아니 하나님 살아계시는데 없다. 부정 그거 얼마나 어려워요. 神が生きておられるのにその神を否定することも難しい 아니 でしょう。 애가 집 나와가지고 내 부모 없어. 부모가 나를 버렸어. 나는 부모를 부정해. 그게 얼마나 힘든 거예요. 子供が家から出て親なんかいない。親は私を嫌ってる。そのように否定する方、本当に難しいことです。 말씀을 붙잡은 자는 하나님을 소유하는 것과 똑같아요. 御言葉を握った者は神を所有したのと同じです。 말씀이 하나님이에요. 御言葉が神ご自身であり 이 ます。 말씀이 예수 그리스도예요. この言葉がイエス・キリストです。 성경에서 말씀할 때는 그 말씀은 그리스도를 말하는 거예요. 聖書で言葉というとき、その言葉はまたキリストを意味しています。 그래서 말씀은 하나님의 존재 방법이에요. なので言葉というのは神の存在の方法です。 하나님을 어떻게 존재함을 어떻게 압니까? 神の存在をどのように知ることができるでし 하나님 ょうか。 말씀을 통해서 그분이 존재하고 계신다 이 말이에요. 神は言葉を通して今存在しておられます。 여러분이 제가 말을 안 하면요. 저를 잘 몰라요. 例えば私が何も喋らなかったら私のことを知ることはできないでしょう。 처음에 저를 만났을 때 最初私に会った時に 저분이 누군가 저를 잘 모를 거예요. あの人は誰だろうと何もわからないはずです。 여러분의 아내를 처음에 만날 때 그 처음에 아내를 잘 모를 거예요. 例えば皆さんの旦那さんや妻に、家内に会った時に最初はどのような人かわからなかったはずです。 모르는 사람이 자기의 말과 자기의 생각을 나타낼 때 그 사람을 알게 되는 거예요. 知らない人が言葉を通して自分の考えや自分を表す時にやっと知っていくことができます。 여러분과 저는 하나님을 잘 몰랐어요. 皆さん、私たちは神をよく知りませんでした。 하나님이 말씀을 하시니까 우리가 하나님을 알게 되는 거예요. しかし神が語られたので私たちは神を知るようになりました。 우리가 정말로
영적으로 죽었구나. 本当に霊的に死んでいたんだ。 죽은 자는 하나님을 부인할 수밖에 없어요. 그게 당연한 거예요. 死んでいる者は神を否定するしかない。それが当然なことです。 우리 인간은 영, 정신, 육으로 돼 있어요. 私たち人間は霊、精神、肉となっています。 육은 먹어야 배가 불러요. 肉は食べてこそ満ちます。 안 먹으면 죽어요. 食べなければ死にます。 정신은 뭔가 생각하고 연구하는 거예요. 精神はまた考えたり研究もします。 공부하는 거고. 勉強もしたりもします。 영은 뭡니까? 霊は何でしょうか？ 하나님을 아는 거예요. 神を知ることです。 하나님을 알고 정신을 가지고 육신을 가지고 영, 정신, 육이 합쳐서 인간이라 그래요. 神を知ることで霊と精神と肉が一つになったのを人と言います。 당신이 인간입니까? 할 때는 당신이 하나님을 알아야 인간이라 이 あ 말이에요. なたが人ですかという時に神を知ってこそ人です。 그러니까 영이 죽은 사람은 정신과 육만 가지고 살아가는 거예요. なので霊が死んでいる人は精神と肉だけを持って生きています。 정신이 IQ도 좋을 수 있어요. もちろん IQ がいいかもしれません。 연구도 할 수 있어요. 研究もできます。 공부해서 돈도 많이 벌 수 있어요. 勉強もしたりお金も稼げます。 정신이 힘이 있으면요 세상을 뭔가 이기는 것처럼 정복할 수도 있어요. 精神力があれば何かこの世でうまくいっているようにも見えます。 그러나 성경은 말합니다. 본질상 진노의 자녀예요. しかし聖書は言います。生まれながら怒りの子供だと。 인간은 하나님을 만나야 돼요. 人間は神に会わなければいけません。 하나님을 만나야 그 사람이 인간이에요. 神に出会ってこそその人が人となるわけで 그 す。 인간이 죄를 지어서 하나님을 떠났다 이 말이에요. しかし人が罪を犯し神から離れました。 하나님을 떠났다는 말은 영이 죽은 존재가 되었다 이 말이에요. 神から離れたというのは霊が死んだ状態になったわけです。 영이 죽으니까 정신과 육만 가지고 세상을 살아가는 거예요. 霊が死んでいるので精神と肉だけを持って生きていきます。 어느 날 문제 옵니다. ある日問題が、 돈이 많아도 영적 문제 와요. お金がたくさんあっても霊的問題は 공부를 来ま 많이 す。 해도 영적 문제 와요. 勉強をたくさんしても霊的問題は来ます。 정신 문제. 精神的な問題。 공부를 많이 했는데 왜 정신이 돕니까? 勉強をたくさんしているのになぜ精神が来 아니, るのでしょうか？ 학문이 그렇게 많은데 왜 세상을 이기지 못해요? なぜたくさんの学問を持っているのに世に勝てないのでしょうか？ 왜 똑똑한 사람이 와서 미신 우상 점수에서 빌고 그렇게 합니까? なぜ賢い人なのに偶像の前でひれ伏し占うのでしょうか？ 인간은 하나님을 만나야 세상을 정복하고 지배하고 다스리는 거예요. 人は神にあってこそこの世を支配し治めることができます。 여러분 창세기 보세요. 創世記を見てください。 하나님이 세상을 다 만들었어요. 神がこの世をすべて作りました。 해, 달, 별 전부 다 만들었어요. 太陽、月、星を作りました。 그리고 제일 마지막에 인간을 만든 거예요. そして一番最後に人間を作ります。 인간을 만들어 놓고 하나님께서 뭐라고 말씀했죠? 人を作ってから何とおっしゃいますか？ 땅을 정복하고 지배하고 다스리라 こ 그랬어요. の地に増えよ、道を支配して治めようと言われます。 그게 인간이에요. それが人です。 인간은 자연을 다스리는 거예요. 人は自然をも治めます。 세상을 정복하는 거예요. この世も征服します。 해를 비는 게 아닙니다. 해 앞에. 太陽の前で拝むのではあり 달을 ません。 섬기고 별을 섬기는 게 아니에요. 月や星に拝むのではありません。 정복하는 거예요. それを征服します。 너는 하나님이 널 만들었어. 神があなたを作った。 창조주가 하나님이 세상 달을 만들었어. 神が月を作られました。 나는 하나님의 자녀야. 私は神の子供です。 나는 너를 정복하고 이기고 다스리고 모든 것이 너는 나를 위해 있는 거야. すべてのものが私のためにあります。 해는 인간을 위해서 있는 거예요. 太陽は人間のためにあるもので 해와 す。 달과 모든 자연은 여러분을 하나님을 형상을 가진 우리를 위해서 존재하는 거예요. すべての自然は私たちのために存在するものです。 해가 자체가 존재 이유가 아니라 이 말이에요. 太陽そのものが存在の理由ではないわけです。 하나님의 자녀들에게 섬기라고 세상을 만든 거예요. 神の子供たちを使えるためにこの世を作られたわけです。 그래서 하나님을 어떻게 알 수 있습니까? なので神をどのように知ることができるのでしょうか？ 1절에 태초에 말씀이 계시니라 그랬어요. 一節に見ると、初めに言葉があったと書いてあります。 태초에 만문의 시작, 시간의 시작부터 태초에 하나님이 계셨다 이 말이에요. 万物の始まり、時間が流れる始まりから言葉があったと言います。 이 말씀과 하나님과 함께 계셨어요. この言葉が神と共にあったと書いてあります。 말씀이 하나님이라 이 말이에요. すなわち言葉が神であるということです。 태초에 하나님이 이 세상에 계셨다 이 말이에요. 初めから神がこの世におられたと言われます。 말씀으로. 言葉によって。 그래서 오늘 본문의 1절 말씀이 곧 하나님이라 그랬어요. 言葉がすなわち言葉は神であったと言います。 여러분 요한복음 1장 1절에서 12절만
여러분이 믿는다면 여러분 신앙생활 끝난 거예요. 要はね、1章、1節から12節だけ皆さんが信じられても信仰生活は終わります。 이 말씀은 저도 이해가 안 돼요. この御言葉は私も理解できません。 제 머리는 하나님을 이해할 수가 없어요. 私の頭では神を理解することはできません。 하나님은 이해하는 분이 아니에요. 神は理解する方ではありません。 증명하는 분이 아니에요. 증명할 수 있는 분이 아니에요. 証明できる方でもありません。 하나님은 믿음의 존재예요. 神は信じる対象です。 그냥 하나님을 믿으면 돼요. ただこの神を信じればいいんで 근데 す。 내 마음대로 못 믿어요. しかし、私が信じたいからといっ 그러니까 て信じられません。 하나님이 믿을 수 있도록 우리에게 역사하는 거예요. だから神を信じられるように神は働かれます。 뭘로? 何を通して？ 말씀으로 역사하는 거예요. 言葉を通して働かれます。 그러니까 여러분이 말씀이 들어오면 쉽게 말해 예수 그리스도를 믿어버리면 말씀이 들어오면요. 오히려 하나님을 부정하는 게 더 안 돼요. なので、イエス・キリストの御言葉が入ってくると、むしろ神を否定する方が難しくなります。 살리는 건 영이에요. 生かすのは御霊です。 육은 죽음이에요. 肉は死です。 그죠? 여러분이 영이 들어오면 우리는 사는 거예요. 皆さんの中に御霊が入れば生かされま 왜 す。 교회 옵니까? なぜ教会に来ますか？ 영을 살리기 위해서 오는 거예요. 皆さんの魂を生かすためです。 부자 되기 위해서 오는 거 아니에요. 金持ちになるためではありません。 건강하기 위해서 오는 게 아니에요. 健康のためでもありません。 축복받으러 오는 게 아니에요. 祝福を受けるためでもあります。 그 전에 내 영이 살아나야 된다 이 そ 말이에요. の以前に私の霊が生かされなければいけません。 말씀이 들어올 때 내 영이 사는 거예요. 御言葉が入ってくるときに私の霊が生かされま 그럼 す。 여러분이 하나님을 그냥 알게 되는 거예요. となると皆さんは自然に神を知るようになります。 하나님은 여러분이 배워서 아는 게 아니에요. 神は学んで知る方ではありません。 아이들은 그냥 엄마와 같이 있으면 엄마를 그냥 알게 되는 배워서 아는 게 아니에요. 子供たちはお母さんと一緒にいることで知るようになって、 야, 学んだから知るわけではありません。 엄마가 아이에게 내 본적이 어디고 내 출생이 언제고 내가 어느 고등학교 나 어느 대학 나 어느 공부했다 아무 소용이 없어. 그냥 아이는 그냥 엄마를 알게 되는 거예요. あなたの本籍がどこで、あなたはこれからどのように生きていって、あなたはどこで生まれて、それを教えなくても自然に子供たちは知るようになり 왜 ます。 자기 아이니까. 自分の子供だからです。 여러분이 예수 믿고 구원받아 버리면 하나님을 그냥 알게 되는 거예요. 皆さんがイエスを信じて救われたなら、神を自然に知るようになっていきます。 말씀이 세상을 창조하셨다고 그랬어요. 言葉によって世を創造されたと言われます。 3절에요. 말씀이 만물이 그로 말미암아 지은 바 되었다 그랬어요. 3節に見ると、すべてのものはこの方によって作られた。 말씀을 안 믿으면요. 여러분은 이제 거꾸로 인생을 세상을 우리가 정복해야 되는데 여러분이 하나님을 못 믿으면은 세상 만물이 나를 정복하는 거예요. 皆さんがこの御言葉を信じることができないと、私たちが支配しなければいけない万物なのに、この世が皆さんを支配してしまいます。 달을 하나님 만드셨는데 月を神が作られたのに、 달이 사람을 지배하게 되는 거예요. むしろ月が人を支配するようになります。 그래서 사람이 달을 비는 거예요. 복 달라고. だから人はまた月に拝みます。 인생이 거꾸로 되는 거예요. 人生が反対になるわけです。 사람을 위해서 하나님이 해를 만드셨는데 人のために太陽を作られたのに、 내가 하나님을 모르면은 私が神を知らないと、 내가 태양을 신으로 섬기는 거예요. 私は太陽を使えるしかありません。 왜 짐승을 섬깁니까? なぜ動物に使えるので 아, しょうか。 이해가 안 되는 거예요. 私は理解できません。 왜 굶어 죽으면서 왜 소를 신이라고 섬깁니까? なぜある国では飢え死になりながらも牛を神だと信じているのでしょうか。 인도가 소가 오면 피해야 돼요. インドでは牛が通ったら自分が避けなければいけません。 신이니까 神であるからです。 굶어 죽으면 잡아먹어야지. 自分たちは飢え死になっているならそれを食べなきゃいけないでしょう。 하나님을 모르면요. 여러분 인간이 세상의 만물에게 지배를 당하며 사는 거예요. 神を知らなければこの世万物に支配されながら生きていきます。 짐승을 동물을 섬기는 거예요. 動物を使えるようになります。 왜 사람을 섬깁니까? なぜまた人に使えるのでしょうか。 하나님을 섬겨야지. 神を使えなければ 왜 いけない 짐승 のに。 앞에 나무 앞에 돌 앞에 빕니까? なぜ動物や木や石の前で拝むのでしょうか。 아니 일본 사람들이 왜 우상 앞에 절을 해요? なぜ日本の人々は偶像の前でひれ伏すのでしょうか。 나무 앞에 왜 절을 합니까? なぜ木の前でひれ伏すのでしょうか。 쪽제비 앞에 왜 절을 해요? なぜイタチのようなものの前でひれ伏すのでしょう 저 か。 하지만 진짜 내가 한번 가봤어요. 우리 집에 올라가다가 있으니까. 八幡神社に私の家の前にあるので行ってみました。 사람이 이게 뭐 상자 앞에서 막 빌어요. 이렇게. 多くの人が箱の前でこう願ってました。 저 학교 안에 뭐가 들었을까? で箱の中に何が入っていたんだろ 사람이 아무도 없게 열어봤어요. う。誰もいなかったからそれを開けてみました。 쪽제비. イタチのようなものが入っています。 왜 뱀을 쓴 거예요? またなぜ蛇に使えるのでしょうか。
참 이상하죠. 本当におかしいです。 용을 봤어요? 竜を見たことありますか？ 보지도 않은 걸 안 보면서 또 용을 또 잘 섬겨. 見たこともないのに、竜などは本当によく信じています。 보지 못했던 하나님을 안 섬기고 보지 못했던 용은 또 용 봤어요? 見たこともない神を信じないのに、見たこともない竜はとまた信じてい 사단이요 ます。 하나님 못 믿도록요 모든 세상에요 우상을 다 만들어요. サタンは神を信じることができないよう、この世すべての場所に偶像を作っています。 사단의 소원은 하나입니다. サタンの願いは一つです。 하나예요. たった一つです。 하나님만 믿지 말아요. 神だけを信じないようにです。 하나님을 믿지 못하게 모든 세상에 우상을 만들어서 신을 만들어 놓은 거예요. 神だけを信じないように、この世すべての場所に偶像を作ってあります。 교회만 가지 말아요. 教会だけには行ってはいけな 딴 い。 데 가도 괜찮아. 他の場所は行っても大丈夫 절에 です。 가도 お寺に行ったり、 남녀 호랑경교 創価学会に行ったり、 진자에 가도 神社に行ったり、 아무 데나 가. どこにでも行っても大丈 괜찮아 夫。大丈夫。 문을 다 열어놨어. すべての門を開いています。 한 곳에만 가지 말아요. しかし一箇所だけは行くなと言います。 그 어딘 줄 압니까? それがどこでしょうか？ 그 교회예요. それが教会です。 참이야. 교회 가자 그러면 안 와요. 教会に行きましょうと言ったら誰も行きません。 절에 가자면요 당장 갑니다. お寺に行きましょうと言ったらみんな一緒に行きます。 교회 가자면 안 와요 이게. 教会に行きましょうと言ったら誰も来ません。 영이 다르기 때문에. 霊が違うからです。 사단은 예수 믿는 사람을 제일 두려워해요. サタンはイエスを信じる者を最も恐れます。 여러분이 그걸 몰라서 그렇지 사단은 예수 믿는 사람 제일 두려워해요. 皆さんがそれを知らないだけであって、サタンはイエスを信じる者を最も 나를 恐れま 두려워하는 す 게 。 아니에요. 私を恐れるのではありません。 내 속에 말씀으로 와시는 하나님이 계시기 때문에 두려워하는 거예요. 私の中に言葉として来ておられる神を見て恐れるわけです。 그래서 사단은 우리를 속여요. だからサタンは私たちを騙しま 내 す。 속에 하나님이 계시는 것을 모르게 만드는 거예요. 私の中に神がおられることを知らないようにさせ 예배 ます。 보지 말라. 礼拝しなくていい。 말씀 듣지 말라. 御言葉聞かなくていい。 기도하지 말라. 祈らなくていい。 어떻게 이제 하나님만 모르게 희미하게 알도록만 만드는 な 거예요. んとかしてでも神を正確に知らないようにさせます。 여러분 새해는 하나님을 확실히 알아야 돼요. 新年皆さんは神を確実に知ってください。 예수님 안에 생명이 있습니다. イエスの中に命があります。 사절에 그랬죠. 그 안에 생명이 있었으니 그랬어요. この方には4節に見ると、この方には命があったと書いてあり 이 ます。 생명은 영생을 주는 생명. この命は永遠の命を与えるものです。 예수 믿으면 생명이 있습니다. イエスを信じれば命が与えられま 이거는 す。 70년, 80년 살다가 죽는 그 생명이 아니에요. これは70、80年生きるそのような命ではありません。 이 생명은 땅에서 살고 영원히 천국에 사는 영원히 사는 생명이에요. この命はこの地上で生きて、また天で永遠に生きる命で 좀 す。 쉽게 말하면 여러분은 죽는 존재가 簡 아니에요. 単に言うと皆さんは死ぬ存在ではありません。 여러분은 영생하는 존재. 皆さんは永遠に生きる存在です。 이 땅에 살다가 여러분이 육신으로 흙으로 만들기 때문에 흙으로 돌아가는 거지 우리가 죽는다 말은 하지 않아요. 皆さんの肉は土で作られたため、土に戻るだけで死ぬとは私たちは表現しません。 잔다 그래요. 眠ると表現します。 우리의 혼은 영혼은 하늘로 가는 거예요. 私たちの霊魂は天に行きます。 여러분은 죽는 존재가 아니에요. 皆さんは死ぬ存在ではありません。 영원한 생명을 가진 존재예요. 永遠な命を持った存在です。 그래서 예수 믿으면 생명을 얻게 되는 거예요. なので、イエスを信じれば命を得るようになります。 돈 벌려고 하지 말고 稼ごうとせずに、 예수 믿고 돈 벌어라. 이 말. イエスを信じて稼いでください。 사업하려고 하지 말고 예수 믿고 사업하라. 事業をしようとせずに、イエスを信じて事業もしてください。 공부하려고 하지 마. 예수 믿고 공부하라. 이 말. 勉強しようとせずに、イエスを信じてから勉強もしてください。 그 말이에요. 너 생명부터 얻으라. 이 말. 命から得なければいけないということ 아이고 です。 나는 바빠요. 私は忙しいで 돈 す。 벌어야 돼요. 稼がなければいけません。 출세해야 돼요. 출세해야 돼요. 出世しなければいけません。 해야 돼요. もちろん必要でしょう。 돈 벌어야 돼요. 稼がなければいけない 난 でしょ 부자 う。 돼야 됩니다. 金持ちにならなければいけません。 되세요. そうなってください。 당연한 거 아닙니까? 当然なことでしょう。 그러나 생명을 얻고 부자 되라 이 말이에요. しかし、まず命を得てからそのようになってください。 예수 믿고 출세하라 그 말이에요. イエスを信じてから出世してください。 영생 얻고 땅에서 성공하라 그 永 말이에요. 遠な命を得て世で成功してください。 예수 안에 생명이 있어요. イエスの中には命があります。 그래서 말씀이신 예수 그리스도가 이 땅에 구원자로 오실 것을 이미 성경은요 예언하고 있는 なの 거예요. で言葉であられるイエス・キリストが救い主として来られることを聖書はあらかじめ予言しています。 구약의 39권이죠.
旧約は39巻でなっています。 누굴 이야기합니까? 誰を話していますか？ 오실 그리스도. 来られるキリストです。 성경은 예언하고 있는 거예요. 聖書は予言しています。 하나님이 말씀하십니다. 神が言われます。 계시하십니다. 掲示されます。 메시아가 오실 것이다. メシアが来られる。 구원자가 오실 것이다. 救い主が来られる。 너희들을 영생주로 오실 메시아가 오실 것이다. 永遠な命を与えるメシアが来られる。 여자의 후손으로 오실 것이다. 女の子孫で来られる。 말씀하잖아요. そのように予言されています。 하나님의 말씀을 통해서 우리에게 계시하시는 神 거예요. は言葉を通して私たちに掲示されます。 여자의 후손 처녀가 잉태하여 아들을 낳을 것이다. 예수 그리스도가 이 땅에 오실 것이다. 処女が身ごもって子を産む。イエス・キリストがこの世に来られる。 출애굽에 피 발라라. 교회 올 때마다 양 짐승 잡아서 피 흘려야 돼요. また出エジプトの時は、主に来るたびに羊を殺して血を流しま 여러분 す。 이걸 실감이 안 되면 저 인도는 저 가보세요. 지금도 양 잡아서 피 흘리고 그들이 성전에 가서요 바치고 있어요. インドなどに行ってみたら、今も彼らは彼らの神の神殿の前で動物を殺して捧げています。 왜 피를 잡아 피를 흘립니까? なぜその 양을 血 잡아 を 피 흘려요? 流すのでしょうか？ 구약에 이미 하나님 말씀하셨어요. 旧約ではあらかじめ神が予言されてい 그 ます。 피는 예수 피예요. その血はイエスの血を表してい 너희가 ます。 죽을 텐데 あなた方が死ななければいけない。 예수 그리스도가 십자가에 피 흘려 죽을 것이다. イエス・キリストが血を流し死なれる。 예수님이 어린 양으로 오셨어요. イエスが子羊として来られる。 내가 죽어야 하는데 예수님이 대신 죽으시는 거예요. 私が死ななければいけないのにイエスが代わりに死なれる。 피의 주인공이 그리스도. その血の主人公がキリスト。 믿을 때 재앙 주저 허감의 지옥에서 해방받는 거예요. それを信じるときに罪、地獄、サタンから解放されます。 이사야 7장 14절. イザヤ7章14節。 임마누엘이 오실 것이다. インマヌエルが来られる。 임마누엘이 오신 내가 임마누엘이 되면 구원받은 거예요. インマヌエルの祝福を得たなら救われています。 하나님이 나와 함께 계시는 것이 임마누엘이에요. 神が私と共におられることがインマヌエルです。 구약에는요 하나님이 계시하시는 거예요. 旧約では神がそのように掲示されます。 그래서 하나님이 오셨구나. だから神が来られた。 여러분을 어떻게 구원받아요? 皆さんはどのように救われますか？ 구약에 예언되신 그 피, 여자의 후손 주인공, 임마누엘 주인공이 오셔서요. 그분이 그리스도예요. 予言されていたその女の子孫、血の主人公、インマヌエルの主人公である方がキリストだ。 주는 그리스도시요 살아계신 하나님의 아들이십니다. あなたは生ける神の御子、キリストです。 그리스도 キリスト。 하나님 만나는 길, 神に出会う道。 그리스도 キリスト。 죄저주 재앙 해결받는 길, 罪、呪いから解放される道。 그리스도 왕, キリストは王。 사단에서 빠져나오는 길. サタンから解放される道。 우상 미신 점수를 아무것도 할 필요가 없어요. 偶像や占い、何も必要ありません。 얼마나 편안해요. どれほど安らかでしょうか。 절에 가가지고 절하고 빌고 돈 주고 부적 사가지고 자동차에 붙이고 몸에 붙이고 베개에 붙이고 냉장고에 집어넣고 저거 집에 붙이고 오만 데 다 붙여놓고 있어요. お寺に行ってお金を払ってお札を買って自分の体に枕に冷蔵庫に家に車に貼っていろんなところに貼ってありま 집 す。 앞에 두려워가지고 뭐 화가 올까 싶어 대나무 잘라가지고 막 이쁘게 꾸며 집 앞에 다 붙여놨어. 家の前に門松などを立てて災いが来ることを恐れています。 나 우리 집에 올라가다 보면 이제 건물이 있는데 큰 거, 오, 비싸겠어요. 좋은 거 대나무 잘라가지고 딱 현관 앞에 갖다 놨어. 私の家のそばにある家はものすごい太い竹を切って門松として玄関の前に立てています。 불쌍하구나. 本当にかわいそうです。 잡혀있구나. もう囚われています。 노예구나 사단에게. サタンの奴隷なんだと。 포로구나. 捕虜、 속국이구나. 属国です。 사단에서 빠져나올 수가 없구나. サタンから逃れることができます。 하나님의 아들이 오신 것은 마귀의 일을 멸하러 오셨어요. 神の子が来られたのは悪魔の技を打ち破るためだと言われます。 마귀의 일, 悪魔の技。 우상 점술 미신, 귀신 섬기는 거 마귀의 일이에요. 偶像、悪霊、迷信、占い、すべてが悪魔の技です。 우리는 아무것도 할 필요가 없어요. 私たちは何もする必要がありません。 점 볼 필요 없어요. 占い必要ありません。 하나님이 내 속에 계시는. 神が私の中におられます。 점쟁이 말 들을 필요 없어요. 占い師の話を聞く必要もありません。 말씀을 주셨는데요. 御言葉を与えられま 어떻게 した。 하라 이렇게 여러분의 문제는 성경에 다 답이 다 있어요. 皆さんの問題の答えすべて聖書にあります。 그러니까 성경을 모르게 만드는 거예요. だから聖書を知らなくさせるわけで 여러분의 す。 근심, 성경에 답이 다 皆 있어요. さんの心配、聖書にすべて答えがある。 어떻게 해결할까? どのように解決する 성경에 の 다 か。 기록하고 있어요. 聖書にすべて記録されている。 내 몸을 어떻게 치료할까? 私の体をどのように癒すのか。 성경에 다 있어요. 聖書にすべてあります。 영혼이 잘 되면 돼요.
魂が幸いになればいいんで 우리는 す。 내 몸부터 고치려고 그러거든. 私たちは体から治そうとします。 그러지 마세요. そうしないでください。 여러분의 영혼이 하나님을 만나고 치료를 받아버리면 돼요. 皆さんの魂が本当に神と出会い、神によって癒されればいいん 그러면 です。 이 영이 정신에게 이전이 돼요. 힘이 소수도 이전이 되는 こ 거예요. の、その力が皆さんの精神に伝わって 내가 정신을 이길 수가 있어요. すべてのことに勝てます。 하나님의 영을 가지고 있기 때문에 정신 모든 근심 걱정을 다 이길 수 있어요. 神の御霊を持っているので、皆さんの精神すべての心配に打ち勝つことができます。 그러면 육신까지 건강해져요. となると肉も健康になりま 그래서 す。 성경은 말합니다. だから聖書は言います。 네 영혼이 잘 되라. あなたの魂が幸いであるように、 먼저 영혼이 잘 되고 先にその魂が幸いであるよう 봉사에 に、 잘 되고 すべてのことが幸いであり、 강건하기를 원하노라. 健康であることを願う。 우리는 거꾸로 하거든요. しかし私たちは反対にします。 세상이 잘 되기를 원해요. この世でうまくいくことを願います。 밑에서 올라와요. 下から上り詰めようとします。 아니에요. 違います。 하나님은 네 영혼부터 잘 되라 이 말이에요. 神はあなたの魂が幸いになりなさい 그럼 と言われます。 정신이요 기뻐요. なら精神も喜びます。 즐겁고 楽しくて。 임마누엘 하나님과 함께 사니까 インマヌエル、神と共に歩むからで 어떤 す。 문제고도 해결할 수 있는 길이 있어요. どんな問題が来ても解決できる道はあり 그걸 ます。 답을 말씀으로 우리에게 하나님이 주신 거예요. それを御言葉として神は与えられています。 성경이 모든 문제를 해결다해요. 聖書を通して全ての問題を解決することができます。 그래서 예수 그리스도 なのでイエス・キリスト、 모든 문제를 끝내신 분이 그리스도. 全ての問題を完了された方がキリストです。 주님이 십자가에서 뭐라고 말씀했어요? 다 끝났다 이 말이에요. 主は十字架で全て終わったと言われました。 인간의 모든 문제를 다 끝냈다 이 말이에요. 人間の全ての問題を終えたと。 인간의 근본 문제, 영적 문제 다 끝냈다 이 人 말이에요. 間の根本問題、霊的問題、全て終わったと。 다 끝냈어요. 全て終わりました。 그게 복음이고 기독교예요. それが福音であり、キリスト教で 여러분 す。 다 끝내고 이 자리에 앉아 있는 거예요. 皆さんは全てが終わったからこの場に座っている。 아니 목사님 다 끝났다고요? 내가 문제가 있는데요? いや、牧師、まだ私の問題があります。 있어요. もちろんあるでしょう。 그걸 어떻게 할 거예요? それをどうしますか？ 하나님이 법적으로 다 끝났다는 걸 믿고 기도했어요? 문제 붙들고 기도해 보세요. すでに神が全てを終わらせたことを信じて、その問題に握って祈ってみてください。 여러분 기도할 때 내 문제도 하나님이 다 끝나셨구나라는 것을 여러분이 체험해 보라고. 祈るときに祈りを通して、あ、この問題も神がすでに終わらせたんだということを体験させるために、 요한복음 14장 6절 내가 길이요 진리요 생명이라고 그랬어요. ヨハネ14章6節に、私が道、真理、命だと言われました。 길, 道、 하나님 만나는 길, 神に出会う道です。 길은 하나밖에 없어. 너 외에 한 길밖에 없어. 道は一つしかありません。 그래서 복음을 전하는 だ 거야. から福音を伝えるわけです。 내가 길이다. 私が道だ。 구원받는 길이야. 救われる道。 너희들이 천국 가는 길이야. 天国に行く道。 내가 생명이야. 私が命だ。 너희들 영생 얻을 수가 있어. 永遠の命を得ることが 내가 できる。 진리야. 私が真理だ。 하나님 말씀이 진리예요. 神の言葉が真理です。 주님이 말씀했어요. 主が言われました。 세상에 누구도 내가 길이요 진리요 생명이라고 말하는 사람이 아무도 없어요. この世誰であっても私が道、真理、命だと言った者はいません。 석가모니 내가 길이다 안 그랬어요. 釈迦も私が道だとは言いません。 석가모니가 보리수 나무 밑에서 원래 뭐 조그만 나라의 왕자잖아요. 釈迦はもともと小さな国の王子でありました。 왕자가 아무리 좋은 침대, 좋은 음식을 먹어도 영적 문제는 오게 돼 있어요. いくらいい家でいくらいい食べ物を食べていても霊的問題は来ます。 영적은 뭐 괴로워요. だから辛いわけは 사람이 왜 태어나고 왜 고생하고 죽고 어디로 가느냐 이 なぜ 말이에요. 人は生まれて苦労をして、そして死んでどこに向かうのか。 그래서 존경받을 만한 인물이에요. 本当に尊敬されるべき人物でしょう。 다른 사람은 그런 생각 안 하잖아요. 他の人はそのようなことも考えない 뭐 でしょう。 배부르고 뭐 먹고 죽자. 그러지 이 사람은 그게 아니에요. お腹いっぱいになって、その人はそういう人ではありませんでした。 사람이 왜 아플까? なぜ人は痛むのか。 정신 문제 왜 올까? なぜ精神的に苦しむのか。 태어나 죽으면 어디로 갈까? 死んだらどこに行くのだろう。 이게 자기를 괴롭히는 거예요. それが自分を苦しめるわけです。 그러니까 좋은 집이요. 그게 편안한 게 아니에요. だからいい家が安らぎではありません。 그걸 집 나와버렸어. 家を出てきました。 돌아다니면서 진리를 찾는 真 거예요. 理を探し求めて歩みます。 보리수 나무 밑에서 아무리 해도요. 결과가 뭐냐? 무라 무. 木の下でいくら考えても結果は無で 남이 す。 아버 무 나는 모르겠다 이 말이에요. 私は分からない、ないということです。 그래서 제자가 질문했잖아요. 석가에게. 弟子たちが釈迦に質問しました。 죽으면
어떻게 되겠습니까? 死んだらどうなりますかと。 석가가 뭐라고 대답했어요? 釈迦が何と言いますか？ 지금 내 문제도 내가 해결할 수 없는데 죽은 문제를 내가 어떻게 해결하느냐. 今私の問題も解決できないのに、死んだ後の問題はどうやって解決するのか 몰라요. 知らないわけです。 말씀이신 예수님이 이렇게 말씀했어요. 言葉であるイエスはこのように言われました。 내가 길이다 이 말이에요. 私が道だ。 더 왜 길이 그 길밖에 없어요. The way、その道しかないという。 천하의 구원 얻을 만한 이름이 하나밖에 없어요. 天の下、救われることができる名は一つしかありません。 내가 진리다 이 말. 私が真理だ。 내가 생명이다. 이 말. 私が命だ。 나로 말미암지 않고는 아버지께로 갈 자가 없다. 私を通らなければ、父のもとに行く者はいないと言われました。 그래서 예수님 그리스도 안에는요 생명이 있어요. キリストの中には命があります。 예수 믿으면 생명 얻는 거예요. イエスを信じれば命を得ます。 예수 믿으면 여러분 영권이 생겨요. イエスを信じれば霊権が与えられます。 권세가 생겨요. 権威が与えられるということです。 사단을 이기는 겁니다. そしてサタンに勝てます。 귀신과 마귀를 이기는 겁니다. 悪霊に勝てます。 병 걸린 분 계십니까? 病気である方いますか？ 정신 문제 있는 사람 있습니까? 精神的に苦しい方いますか？ 집안에 그런 분이 있어요? 家庭にそういう人がいます 악몽을 か？ 꾸고 悪夢を見たり、 잠을 자도 놀래고 夜眠ることもできない。 땀을 뭐가 보이고 何かが見えたり、 정신 문제 있는 사람 꽉 찼어요. 精神的な問題ある人たくさんいます。 간단하게 끝냅니다. 簡単に終わります。 예수 그리스도 믿고 예수 그리스도 이름으로 기도하면요 흑암은 무너지는 イ 거예요. エス・キリストを信じてイエスの皆で祈れば暗闇は崩れます。 어떻게 무너집니까? どのように崩れますか？ 그게 오늘 영접의 비밀이에요. 今日それが修法3番に書いてある受け入れの奥義です。 시간이 없어서 설명을 자세히 하면 좋은데 집에 가서 이걸 묵상하세요. 時間がないので家に帰って黙想してみてください。 영접이 뭡니까? 受け入れとは何でしょうか？ 영접이라는 것은 예수 그리스도를 마음에 믿고 입으로 고백하는 게 영접이에요. 受け入れとは心で信じて口で告白することが受け入れです。 로마서 10장 10절. ローマ10章10節。 사람이 마음으로 믿어 의에 이르고 人が心で信じて義と認められ、 입으로 시인하여 구원에 이른다 그랬어요. 口で告白し救いを得ると言います。 영접하면은 오늘 주부에 12가지만 적어놨어요. 受け入れれば今日修法には12個を書いておきました。 어떤 일이 일어나느냐? どんなことが起こるのか。 여러분이 예수가 그리스도구나. あ、イエスがキリストだ。 이분이 하나님이시구나. この方が神だ。 내가 이분이 그리스도인 걸 믿어야 되겠구나. イエスがキリストであることを信じなければ。 그리스도를 믿고 입으로 고백하고 영접하는 순간에 여러분이 어떻게 변하는가? キリストを信じてその方を受け入れるとき皆さんがどのように変わるのか。 영적으로 이렇게 변해요. 霊的にこのように変わります。 첫째, 一つ目、 성령이 여러분 속에 들어오십니다. 聖霊が皆さんの中に内住されます。 영혼이 나를 떠나지 않습니다. 永遠に離れません。 하나님의 영이 내 속에 내가 영접할 때 오시는 거예요. 神の霊が私が受け入れたその時から来られます。 두 번째, 내가 예수님이 성령이 오실 때 내가 빛을 받는 거예요. 二つ目、イエス様が来られることは光を受け入れるということで 이 す。 빛은 구원을 주시는 빛이에요. この光は救いを与える光です。 여러분이 빛이 올 때 어둠은 무너지는 거예요. 皆さんに光が来るとき、暗闇は打ち消されま 하나님이 す。 들어올 때 사단과 귀신은 떠나가는 거예요. 神が皆さんの中に入ってくるとき、サタンは去っていきます。 여러분이 영접할 때 그 사람은 기도 응답을 받을 수 있어요. また受け入れるときから祈りの答えを受けることができます。 지금부터 너희들이 구하지 않았지? 이제부터 구하라. 너희들이 기도 응답 받을 것이다. 今まで願っていなかったことを祈りなさい。そうすれば答えられ、あなた方が喜ぶだろうと言われました。 기도하면 응답 옵니다. 祈れば答えられます。 영접은 하나님의 자녀가 된 고백이에요. また受け入れとは神の子供になるという告白です。 하나님을 아버지라 그래야지. 神をパパ、父と言います。 여러분 불신자들에게 하나님을 아버지라고 해봐 못합니다. 不信者たちに神に対してパパと呼んでみなさいと言ってもできません。 못해요. できません。 진실로 못합니다. 真実な心でできま 우리는 せん。 할 수 있어요. 私たちはできます。 하나님을 아버지라고 할 수 있어요. 神を父と呼ぶことができます。 왜요? なぜでしょ 영접하고 구원받았기 때문에. う？受け入れて救われているからです。 영접할 때 사단과 완전히 사요나예요. 受け入れるとき、サタンと永遠にさよならです。 사단과 끝이에요. サタンと終わります。 두 분 다시 나하고 상관이 もう 없어요. 二度と私と関係がありま 우상미신 す。 점수라고 상관이 없어요. 偶像や迷信、占い関係があります。 사단과 영원히 사요나라 빠빠이. サタンと永遠にさよならバイバイです。 왜?
하나님의 자녀가 됐기 때문에. 神の子供になったからです。 마귀의 자녀가 하나님의 자녀로 바뀌었어요. 悪魔の子供が神の子供へと変わります。 사단의 자녀가 아니에요. サタンの子供じゃありません。 창세기 3장에서 완전히 해방받았어요. 創世記3章から完全に解放されます。 여러분 영접할 때 하나님이 이 땅에서 여러분을 최고로 관심 있게 봅니다. 皆さんが受け入れたその時から神は最も大きな関心を持って皆さんを見られます。 내가 너희를 고아로 내버려 두지 않는다 그랬어요. 私はあなた方を孤児のように放っておかないと言われます。 하나님 관심의 대상이에요. 神の関心の対象となりま 옛날에 す。 우리 집 애들이 하지만 소갖고 다녔어요. 私の子供たちが以前ここにある八幡小学校に通いまし 이제 た。 갑자기 비가 와요. で、ある日いきなり雨が降ります。 그럼 제가 우산을 2개 들고 갑니다. 私は傘を2つ持っていきま 내 す。 거 쓰고 2개 들고 私の被ってまた2つを持って。 아이들이 공부 마치고 막 나와요. で、子供たちが学校が終わったら出てきます。 비를 맞고 막 나갑니다. 雨に濡れながら出てきます。 미안한 말씀에서 나는 아무 다른 애기는 관심이 없어. 正直他の子供には関心がありません。 비를 맞든 안 맞든 もう雨に濡れても濡れな 나하고 くても 상관이 없어요. 私とは関係がない。 내 자식이 아니니까. 私の子供じゃない 내 からです。 관심은 딱 하나밖에 없어요. 私の関心は一つ 우리 しかあり 애가 ませ 언제 ん。 나오느냐? 私の子供はいつ出てくるの 거기에만 か。 관심이에요. そこにだけ関心があ 그게 ります。 부모의 관심의 대상이에요. それが両親の関心の対象 우선을 で 내 す。 아이에게 주는 거예요. その傘を私の子供に与えます。 여러분이 예수 믿는 순간에 皆さんがイエスを信じる 일본 瞬 땅에 間、 하나님의 관심의 대상이 되는 거예요. この日本の地で神の関心の対象となります。 여러분을 지키시고 보호하고 인도하는 거예요. 皆さんを守り保護し導かれます。 사단이 이제 여러분을 두려워합니다. サタンが皆さんを恐れます。 삶이 거꾸로 되는 거예요. 逆さまになるわけです。 사단을 정복하고 이길 수 있는 거예요. サタンを征服し、勝つことができます。 주 예수 그리스도 이름으로 명하노니 主イエス・キリストの皆で命ず。 질병의 사단의 세례가 내 몸에서 떠나갈지어다. 病を与えるサタンの勢力は去っていけ。 내 정신의 염려, 근심, 걱정, 어둠의 세례가 예수 이름으로 명하노니 내 몸에서 떠나갈지어다. 私の精神、考えに働く暗闇の勢力はイエスの皆で命ず去っていけ。 기도하세요. そういうふうに祈ってください。 여러분에게는 권세가 있어요. 皆さんには権威があります。 하나님이 주신 거예요. 神から与えられたものです。 아버지 거 자녀 거예요. 神のものが子供のものです。 쓰라 이 말이요. それを用いてください。 안 쓰니까 당하지. 使わないからやられます。 권세는 쓰라고 주시는 거예요. 権威は使うために与えられているものです。 여러분이 하나님의 성전이에요. 皆さんが神の神殿で 여러분이 す。 교회예요. 皆さんが教会で 하나님 す。 여러분 속에 계세요. 神が皆さんの中におられま 내가 す。 천국이에요. 私が天国です。 얼마나 어마어마한 축복이에요. ものすごい祝福です。 영접했다는 말은 내가 하나님 믿습니다라는 이 말은 성령으로 하나님 나라를 인을 치버린 거예요. 受け入れたということは、神が聖霊によって私を承認されたということです。 하나님께서 나에게 도장을 찍어버린 거예요. 神が私に反抗を押したわけです。 영접은 하나님께서 나에게 너는 내 것이다. 너는 하나님의 자녀다라고 도장을 찍어버리는 것과 똑같은 거예요. 受け入れとは、神が私に、あなたは私の子供だと反抗を押したのと同じです。 영접은 표식이에요. 受け入れとはその印です。 하나님의 자녀의 표식이에요. 神の子供の印です。 그래서 천국은 영접하는 사람 표시만 가지고 있는 도장 받은 사람만 가는 な 거예요. ので天国はその印を持っている人だけが行くところです。 자, 이 영접은 여러분이요, 진짜 이 말씀 가지고요, 진짜 묵상해야 돼요. この受け入れのメッセージを持って皆さん本当に黙想してみなければいけません。 이걸 다 놓치는 거예요. しかしこれを全て失って生きていきます。 구원은 받았는데 救いは受けているのに、 구원의 축복을 못 누려요. 救いの祝福を味わいます。 안타까운 일이죠. 本当に悔しいことです。 그러니까 염려, 근심, 걱정, 시달리고 사단에게 당하고 문제에 당하고 인간에게 당하고 아무것도 당할 거 없는데 이미 우리에게 이길 수 있는 정복자 위치를 다 주었는데 당하며 사는 거예요. なので心配、思い煩い、人や環境にやられっぱなしで、そのようなやられる位置じゃないのに、征服者の位置を与えたのに、いつもやられてばかりです。 당하지 마세요. もうこれ以上やられないでください。 하나님의 자녀 프라이드를 가지고 사세요. 神の子供というプライドを持って生きてください。 자부심이 있어야지. その誇りがなければいけません。 자존심 가지세요. 自尊心を持ってください。 모든 걸 할 수 있어요. 자긍심 가지라 이 말이에요. すべてができるという誇りを持ってください。 세상을 사람을 환경을 정복해야지. この世を支配しなければいけません。 돈이 없는 것뿐이지 여러분요 세상에 하나님의 나라를 만드신 거예요. お金がないだけであって、皆さんは神によって創造された 돈 人 없는 々 가지고 です。 약구 죽을 필요가 없어요. お金がないからといって気を落とす必要もありません。
영적인 거예요. 우리는 영적인 존재예요. 私たちは霊的存在です。 돈 놔두고 천국 가야 돼요. お金も結局は下ろして天国に行かなければいけま 돈은요 せん。 영원한 게 お 아니에요. 金は永遠なものでもあります。 헐상이에요. 실상이 아니라니까요. 実像ではなく虚像です。 세상의 높음, 권세, 국회의원 아무것도 아니에요. 世の地位や権威、何でもないものです。 구원받아야 돼요. 救われなければいけません。 정말 영적인 자부심을 가지세요. 本当に霊的プライドを持ってください。 그래서 종교생활 하지 말고 동경의 임마누엘 교회 나오신 분들 말씀을 실제로 붙잡으세요. 東京インマヌエル教会の皆さんは宗教生活せずに言葉を実際に握ってください。 하나님이 여러분에게 축복 주시려고 神は皆さんに祝福を与えるために 기다리고 계십니다. 待っておられま 그걸 す。 받아 누리라 이 말이에요. それを皆さんが受けて味わってください。 말씀과 기도를 통해서 御言葉と祈りを通して 따라합시다. ついて言ってください。 나는 승리자다. 私は勝利者だ。 진짜 승리자예요, 여러분이. 本当に皆さんが勝利者です。 여러분 정복자예요. 征服者です。 여러분은 세상을 다스리는 자예요. 皆さんは世を支配するものです。 하나님 그렇게 말씀했어요. 神がそのように言われました。 믿으시기를 주의 이름으로 축복합니다. 信じることを主の皆で祝福します。 기도하겠습니다. お祈りします。 말씀으로 우리에게 오신 주님을 찬양합니다. 御言葉で私たちに来られた主を褒めたたえます。 금년을 말씀을 붙들게 하소서. 今年は御言葉を握ることが 내 できますように。 생각을 내 마음을 붙들지 말고 私の考え、私の心を握るのではなく、 환경 속에 살지 말고 環境の中で生きるのではなく、 하나님 말씀을 가지고 살게 하옵소서. 神の言葉を握って生きることができます。 말씀이 답입니다. 御言葉が答えです。 해답입니다. 回答です。 응답입니다. 答えです。 말씀에서 모든 문제를 찾을 수 있는 지혜를 주옵소서. 御言葉からすべての答えを見つけることができる知恵を与えてください。 금년엔 영혼이 잘 되고 범사에 잘 되고 강건한 복을 받게 하옵소서. 今年は魂、そしてすべてのことに幸いとなり、健康である答えをお与えください。 하나님 말씀이 성취되고 主の言葉が成就され、 기도가 응답되고 祈りが答えられ、 전도가 되어지는 이런 전도자의 삶을 살게 하옵소서. 伝道が成り立つ伝道者の暮らしになりますように、 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.